이게 이제 애틀라스라고 C1 제일 위에 있는 경추거든요. 네. 근데 이게 옆에 완전 튀어나와 있죠, 이거. 네. 이게 이렇게 잘 가는데 얘가 지금 많이 걸려. 이렇게 거기 살짝 돌릴 거고 좀 아플 거야. 자, 머리를 힘 빼고 제 손으로 드랍. 내가 쫙 받칠게요. 힘 쭉 빼고. 좋아요. 아팠어요? 어때요? 시원한 것 같아요. 와, 움직여봐요. 그리고 어때요? 움직임이 좀 다 낫잖아요. 네. 일단 얘를 이렇게 할 때는 더 훨씬 좋아졌고 오케이. 이렇게 할 때는 아직 좀 아파요. 이쪽이 네, 이쪽 라인. 다시. 오케이. 그래도 움직임이 훨씬 좋아졌어요. 이거 하나. 자, 이번에는 네. 똑바로 위에 보고 누워볼게요. 이렇게. 더 올라가야 돼요. 와, 방금 거 너무 심했어. 근데 완전히 틀어져갖고 언제부터 그렇게 틀어졌는지 모르겠지만 자, 어깨 릴렉스. 자, 어깨 힘 조금 더 빼고. 아! 오케이. 괜찮아요? 네. 자, 돌아서 엎드려 볼까요? 자, 손 앞에 이렇게. 자, 살짝 위를 볼까요? 네. 그리고 자, 어깨 힘 뺄게요. 체스트 힘 빼고. 자, 어깨 힘 빼고. 자, 숨 들어 마시고 쭉 내쉴게요. 쭉 힘 빼고, 완전히 어깨 힘 빼고. 이렇게. 자, 한 번 더 들어 마시고 내쉬고. 살짝 머리 들어볼까요? 이렇게. 신발이 되게 특이한데 이거? 멋있네. 편집한다고 그냥 무리했나 보다. 네, 맞아요. 아, 그 편집하면 나도 목 아프고 등 아프고 막
같은데. 맞아요. 자, 여기 좀 드랍할 거예요. 자, 옆으로 저보고 누워볼까요? 자, 어깨랑 허리 힘만 좀 빼시고. 이렇게. 이제 네. 자, 반대쪽으로 한 번 더. 괜찮아요? 네. 이렇게. 자, 앉아볼까요? 어디로? 저쪽 보고 앉아볼까요? 자, 떡 펴고. 자, 고개 오른쪽 왼쪽 다시 한번 움직여 볼까요? 돌려보기도 이렇게? 하고. 이렇게 밑으로 더 숙여 보시고. 그럼 어때요, 근데? 맞았어요. 맞았는데 계속 통증이 있어요. 통증은 있죠. 근데 움직임은 그래도 좋아졌어요? 좋아졌어요. 네. 오케이. 자, 손 머리 뒤로 해서 깍지 껴볼게요. 자, 딱 깍지 끼고 저한테 기대해 주세요. 자, 등에 힘 빼고. 오케이. 괜찮아요? 네. 오케이. 자, 일어나서 좀 걸어봐요. 좀 더 걸으면은 또 좋아질 수도 있어요. 목이 문제다, 목이. 너무 스티프해요. 그죠? 너무 좀 쌓인 것 같아요. 그리고 목을 좀 자주 목 운동도 하고 스트레칭도 하고 그래야 되는데. 앉아봐요. 요거 하나 사던가. 요게 목 운동할 때 좋거든요. 목 좀 풀고 컬 만들어주고. 이렇게 해서 이런 식으로 하는 거거든요. 근데 하고 나면 되게 시원해요. 목도 더 잘 움직이고. 이렇게 끝까지 하는 거거든요. 끝까지 이렇게 하고 나면은 훨씬 부드러워요. 여기 한번 해볼래요? 쭉 옆으로 이렇게 한 다음에 모아서 턱을 좀 뒤로 당기고, 드는 게 아니라 뒤로 당기는 뒤로. 그렇죠. 그 다음에 위로 쭉, 밑으로도 쭉, 다시 위로 쭉. 앞에 보고, 자, 고개 오른쪽으로 한번 돌려보고, 왼쪽도 돌려보고. 뭐 이런 식으로 뭐 3번에서 5번씩. 그리고 딱 이제 빼고 움직여봐요. 그러면은 목이 좀 더 부드러워져요. 그래서 이거는 밑에서부터 그 다음에 목 중간에다 놓고, 그
그다음에 목 위에다가도 되고 아. 위에는 조금 V자로 골고루 이거 위 아래 그다음에 다 이것도 해주고 옆으로도 해주고 약간 좋아요. 이거 집에서 하나 있으면 운동할 때 이거 좋아요. 훨씬. 그래도 일단 여기 움직이면 더 좋아질 테니까 한번 좀 봐봐요. 보고 너무 시원해요. 시원해? 아유, 너 이제 저런 내가 밴드 갖고 운동하라고 그러면 관심 없다가 이거 딱 해주면 이거는 뭐예요? 이거 사려고요. 아 이거 너무 시원한데요, 뭘? 가방들이 시원한 게다 똑같아. 아 너무 시원해가지고 깜짝 놀랐어요. 깜짝 놀랐어요? 그런데? 제가 남편한테 주먹으로 여기 때리려고 그러거든요. 너무 아프니까. 아유, 뭐 하나 사야겠구만. 이게 아 너무 시원한데요? 지금 땡스기빙이라서 세일해. 아 그래요? 아 너무 시원하다 진짜. 어머나 웬일이야. 와. 되게 시원해? 네. 이거 하나 사야겠네. 이걸 사야겠네. 이거 지금 아마존에서 네. 원래 600불짜리인데 네. 세일해서 450불에 팔아요. 아 진짜? 네. 아 이거 사야겠는데 너무 시원. 페라곤이라고. 와. 근데 종류가 또 다양해요. 아. 이게 제일 좋은 거긴 한데 또 근데 이거 누가 페라곤 해줘야 프로. 되죠? 네. 뒤에는 뭐 누가 해줘야지. 자기가 하기 좀 할 수는 있는데 그러니까. 힘들어. 와 너무 시. 이걸 해도 그랬나? 와 이거 진짜. 이런데도 시원해. 와. 근데 이거 그냥 초보자가 아무나 해도 돼요? 네. 이렇게 하는 거죠. 와 짱이다 이거 진짜. 하는 거. 아 이거 사야 되겠어요. 특히 좀 아, 왜냐면 사야지. 우리 남편도 엄청 아파하는. 장난 편이라. 아니지 남편 나 알지. 이거. 아 찍어가야겠어요. 프로. 어. 프로가 비싸고 똑같이 생겼는데 프로 안 써 있는 거는 한 더 싼 거 같아요. 300불? 그렇게 해. 근데 프로가 좋은 거 아니에요? 강도가 틀리지. 저는 안 써봤어요. 그거는 딴 거는.